హలో హాయ్ ఫ్రెండ్స్, ఇప్పుడు వర్షాకాలం వస్తుంది కదా. ఇంట్లో ఉన్న వాటితో పిల్లలకి జలుబు దగ్గు తగ్గించుకోవడం ఎలా, ఓకేనా? చూడండి, ఫస్ట్ ఒక బౌల్ తీసుకోండి. బౌల్లో కొంచెం ఆవ నూనె లేదా మన ఇంట్లో ఉండే ప్యారో చిట్ ఆయిల్ కానీ వాడుకోవచ్చు. ఓకే, కర్పూరం పెడుతున్నాను. అంటే 4 వెల్లుల్లిపాయలు దంచినవి 4 వెల్లుల్లిపాయలు వేసుకోండి. ఇప్పుడు వీటిని పొయ్యి మీద పెట్టి హీట్ చేయండి బాగా. ఇలాగా కప్పు పొయ్యి మీద పెట్టుకొని వేయించుకున్నాం. ఒక 2 మినిట్స్ అలా ఉంచండి. చూసారా ఆయిల్ ఎలా కరగనివ్వండి బాగా, కర్పూరం ఆయిల్. ఇలా ఆయిల్ మొత్తం కరిగాక ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని ఇలా బాగా పొగలు వస్తున్నప్పుడు బాగా వెల్లిపాయలు ప్రెస్ చేసి కొంచెం చల్లారాక బేబీస్కి బ్యాక్ సైడు, ఫ్రంట్ సైడు, నోస్ దగ్గర బాగా అప్లై చేయండి. కోల్డ్ 2-3 డేస్లో తగ్గిపోతుంది. ఓకే, థ్యాంక్ యూ.